హలో అండి, వెల్కమ్ బ్యాక్ టు హలో స్లోల్గాస్ యూట్యూబ్ ఛానల్. ఈరోజు మన ఛానల్లో ఎగ్స్ గురించి టిప్స్ ఇవ్వబోతున్నాను ఫ్రెండ్స్. 3 టిప్స్ ఇస్తాను. 3 టిప్స్లో 2 టిప్స్ చాలా వరకు అందరికీ తెలుసండి, కానీ లాస్ట్ టిప్ అనేది ఎవరికీ తెలియదు. నాకు తెలిసినంత వరకు యూట్యూబ్లో అయితే ఇంతవరకు ఎవరు చెప్పలేదు కూడా. ముందుగా ఫస్ట్ టిప్ వచ్చేసి, మనం తీసుకొచ్చుకున్న ఎగ్స్ని వాటర్లో వేసి ఏది నిల్వ ఉన్న ఎగ్గు, ఏది ఫ్రెష్ ఎగ్ అనేది తెలుసుకుందాం ఫ్రెండ్స్. వీడియోలో చూపించిన విధంగా ఎగ్ని వాటర్లో వేసిన తర్వాత ఎగ్ అడుక్కి వెళ్ళి అడ్డంగా ఉంటే అది ఫ్రెష్ ఎగ్ అనమాట. ఇప్పుడు సెకండ్ ఎగ్ని వేస్తాను. సెకండ్ ఎగ్ వచ్చేసి అడుక్కు వెళ్ళినా కూడా ఆ ఎగ్ అనేది అడ్డంగా కాకుండా నిలువుగా ఎగ్ నుంచుంటుంది. సో ఈ ఎగ్ కొన్ని రోజుల క్రితంది, అంటే నిలువున్న ఎగ్, ఫ్రెష్ ఎగ్ అయితే కాదు. సో ఆ ఎగ్స్ బాయిలింగ్కి అయితే పనికిరావు. కర్రీకి కానీ ఆమ్లెట్స్, హాఫ్ బాయిల్స్ ఇట్లాంటి వాటికైతే పనికొస్తుంది. అది 1 or 2 డేస్లోనే యూజ్ చేసుకోవాలి. ఆల్రెడీ నిల్వన్న ఎగ్ని ఇంకా ఎన్ని రోజులు నిల్వ ఉంచుకుంటామండి మనం ఫ్రిడ్జ్లో. ఒకవేళ బాయిలింగ్కి వేసిన ఎగ్ ఆల్రెడీ నిల్వ ఉండడం వల్ల ఎగ్ పగిలిపోవడం, చిట్లి ఎల్లో వైట్ బయటికి రావడము అలా అంతా జరిగి ఆ ఎగ్ బాయిల్ చేసేటప్పుడు ఇల్లంతా ఒక విధమైన బ్యాడ్ స్మెల్ వస్తుంది. సో ఇలాంటి ఎగ్స్ని మనం బాయిలింగ్కి అయితే తీసుకోకూడదు ఫ్రెండ్స్. ఇప్పుడు మనం ఇందులో ఉన్న ఎగ్స్ని తీసి క్లీన్గా సెకండ్ టిప్ వచ్చేసి క్లీన్గా తుడిచి పక్కన పెట్టేసుకోవాలండి. ఎందుకంటే ఆల్రెడీ అది కోళ్ళఫారం నుంచి వచ్చి ఎక్కడెక్కడ డస్ట్ అంతా ఎగ్స్కే ఉంటుంది. మనం అట్నే తీసుకెళ్ళి ఫ్రిడ్జ్లో పెడితే మాత్రం ఫ్రిడ్జ్లో ఉన్న వేరే ఐటమ్స్ కూడా పాడైపోతాయండి. సో వీటిని క్లీన్గా తుడుచుకొని మనం ఫ్రిడ్జ్లో పెట్టుకోవాలి ఫ్రెండ్స్. ఇప్పుడు థర్డ్ టిప్ ఏంటంటే, ఇంత నీట్గా ఏది ఫ్రెష్ ఎగ్, ఏది ఫ్రెష్ ఎగ్ కాదు అని తెలుసుకున్న తర్వాత కూడా మనం బాయిల్ చేస్తే కొన్ని ఎగ్స్ పగిలిపోతాయి. ముఖ్యంగా మనం ఎగ్ బాయిలర్స్లో పెట్టినప్పుడు ఇలా పగిలిపోయిన ఎగ్స్ వల్ల ఎంత కష్టంగా ఉంటుందో. ఎగ్ బాయిలర్ని గట్టిగా రుద్దలేము, ఎందుకంటే ఏదన్నా డ్యామేజ్ అయితే మళ్ళీ అది పనిచేయదేమోనన్న భయము. ముఖ్యంగా ఎగ్ పగిలి ఎగ్ బాయిలర్ కింద ఉన్న ప్లేస్లోకి వెళ్ళి ఆ వైట్ కానీ ఎల్లో కానీ అంటుకుంటే చాలా అంటే చాలా గలీజ్గా ఉంటుంది ఫ్రెండ్స్. మనం గట్టిగా రుద్దాలేము, తుడవాలేము, చాలా అంటే చాలా ఇబ్బంది అవుతుంది. ఒకవేళ మనము గ్యాస్ మీద ఎగ్స్ని బాయిల్ చేసినా కూడా ఆ ఎగ్ అనేది పగిలిపోయి ఆ ఎల్లో వైట్ బయటకు వచ్చేసి ఆ వాటర్లో బాయిల్ అవ్వడం వల్ల బ్యాడ్ స్మెల్ అయితే వచ్చిద్ది ఫ్రెండ్స్ ఇంట్లో. అలా ఏమీ కాకుండా ఉండాలంటే ఈ థర్డ్ టిప్లో ముందుగా వాటర్లో వేసి తర్వాత క్లాత్తో తుడుచుకొని పెట్టుకున్న ఎగ్స్ని జాగ్రత్తగా ఇప్పుడు ఈ వీడియోలో చూపిస్తున్న విధంగా ఫోన్ దగ్గరగా తీసుకొచ్చుకొని చూసుకోవాలండి ఎగ్స్ని. ఇప్పుడు కరెంట్ అయితే పోయింది, కొంచెం అడ్జస్ట్ అయ్యి చూడండి ఫ్రెండ్స్. ఫోన్కి దగ్గరగా చూపిస్తున్నా. ఇది చూడండి, ఎగ్ అయితే బాగానే ఉంది, కానీ వాటర్లో వేసిన తర్వాత తెలిసింది ఈ ఎగ్కి డ్యామేజ్ ఉంది అని. ఇదైతే ఫ్రెష్ ఎగ్గే ఫ్రెండ్స్. వాటర్లో వేసినప్పుడు తెలిసింది ఇదైతే ఫ్రెష్ ఎగ్గే, కానీ అక్కడ రవాణా చేసేటప్పుడు ఏదో ఒక విధంగా ఈ 3 ఎగ్స్కి దెబ్బ తాకింది ఫ్రెండ్స్. అందువల్ల ఇవి చూడండి కనిపిస్తూనే ఉన్నాయి, ఇలా నెరలు ఇచ్చినాయి. ఈ ఎగ్స్ని వేయడం వల్ల, ఫ్రెష్ ఎగ్స్ అయినా కూడా ఈ ఎగ్స్ని వేయడం వల్ల ఈ ఎగ్స్ బాయిల్ అయ్యేటప్పుడు పగులుతాయి ఫ్రెండ్స్. సో ఇలాంటి ఎగ్స్ని కూడా మనం ఆమ్లెట్స్కి, కర్రీస్కి మాత్రమే ఉపయోగించాలి. అంటే ఎగ్ ఫ్రైస్ ఇలాంటి కర్రీస్కి మాత్రమే ఉపయోగించాలి. ఈ వీడియో నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, వీడియోని లైక్ చేయండి, అలాగే ఎలా ఉందో కామెంట్ చేయండి.